넘나드는 그런 것뿐만이 아니라 인터넷을 통한 선전전을 위해서 강하게 조직을 꾸리자 이런 말이 자주 나온다고 하는데 예. 그 내용을 좀 소개해 주십시오. 저희가 예. CG로 준비한 게 있습니다. 예예. 네. 이석기 의원이 네. 가장 이제 그 문제가 됐던 게 5월 12일 협의합인데요. 네. 그 전에 5월 1일 날에 네. 마리스타 수도원에서 네. 아로 조직원들을 상대로 네. 정세 강연을 하면서 저 얘기를 했습니다. 네. 저 얘기가 뭐냐. CMP그룹이라고 하는 거는요. 이석기 의원이 광고 대행사를 만들었습니다. 그 네. 돈을 벌기 위해서 만드는 그 CMP그룹인데 네. 저기에 대부분의 조직이 아로 조직원들하고 겹칩니다. 자, 그런데 트위터 1만 개 이상 만들어라. 예. 페이스북 3천 개 계좌 이상 만들어라. 그래서 선전 기반 구축하자. 예, 거기에서 조직원들한테 저렇게 얘기했습니다. 트위터 1만 개 이상 만들고 페북 3천 개 이상을 구축을 해서 선전을 대국민 선전전을 하자. 그랬군요. 그리고 그때 2번 보니까요. 예. 글 주간별로 글쓰기 조직화를 한다? 예. 무슨 얘기입니까? 저게 뭐냐면요. 인터넷에 네. 자기들이 어떻게 자기들의 주장을 아주 논리적으로 잘 국민들이 이해도 쉽고 또 네. 국민들이 일반 국민들이 봤을 때도 네. 매우 요령 있게 알아들을 수 있는 그런 것들을 하기 위해서 글쓰기 조직화를 하자는 겁니다. 네. 네. 자, 그런데 이렇게 글쓰기 훈련을 받은 사람이 상부로부터 댓글 달아 글 올려 하고 지침을 받으면 바로 4시간 안에 반드시 집행을 하고 나한테 그걸 했다는 걸 보고를 하라는 얘기가 있고요. 네. 그리고 그 다음에 그 어느 정도까지 댓글을 몇 개를 달으라 하면은 네. 그거를 못 단 사람들은 네. 주말에까지도 추가로 일을 해서 반드시 달도록 이렇게 했습니다. 자, 4시간 이내에 글을 쓴 뒤 보고하라는 건 신문 기자들이 저 데스크에 지시를 받고 기사를 쓰는 것 같은 건데 바로 정당 조직 내에 댓글 달기, 제대로 써, 올려, 보고해 이런 조직이 있었다는 얘기네요. 저게 그러니까 일반 우리 정당 조직에서는 저렇게 절대로 그 지시할 수가 없잖아요. 그렇죠. 저 조직이 얼마나 서로 점조직으로 이루어지고 또 강력한 관계로 이루어진 조직인가 이거를 알 수 있는 대목이에요. 제가 네. 편견을 갖고 말씀드리는 건 아니지만 내용을 네. 보면 네. 제가 지금까지 취재해오고 계속 네. 이렇게 팔로우업하고 있는 북한식의 아, 어떤 행동, 네. 북한식의 네. 어떤 지침 그런 것과 상당히 유사하다. 그렇죠. 저기 보면 SNS 업무에 네. 하루에 반을 투자하는 일꾼들을 선발해서 네. 회사에서 양질의 글을 생산하고 어떻게 하라고 되어 있냐면 모든 사람이 SNS에 글을 올리라고 하는 게 아니라 아주 글을 잘 쓰는 사람들 이런 사람 두세 사람이 글을 먼저 올리고 네. 그거를 나머지 사람들은 퍼나르고 해서 아. 그렇게 함으로써 국민들이 자기들 의견에 잘 동조할 수 있도록 네. 심지어 일일 정세에 대한 반박글이 있지 않습니까 저 네. 아래 그건 뭐냐면은 자기들에 대한 것과 서로 다른 얘기가 올라왔을 때는 네. 그런 얘기들에 대한 반박글을 아주 정제되게 논리적으로 잘 쓴 글들을 올려라 그런 네. 얘기입니다. 일꾼들이 맨 위에 문장을 보면 하루에 한 절반 정도는 이렇게 글 쓰는 업무에 투자해라 그런 사람들이 있다는 얘기네요. 그러니까 결국 인터넷 장악하고 댓글 열심히 달고 반박글 쓰고 퍼나르고 해서 아로 북한식 논리로 무장한 이분들의 생각이 쭉쭉쭉쭉 인터넷을 통해 전파되도록 예. 그런 계획을 댓글 부대를 운영했다는 거죠. 그것이 이제 이석기 의원의 압수한 수첩에 다 적혀 있더라 그 얘기군요. 예. 가까운 음해, 각종 가짜 뉴스로 인해서 정치 교체 명분은 실종되면서 큰 상처만 남기게 됨으로써 결국은 국민들에게 큰 누를 끼치게 되었습니다. 또한 일부 정치인들의 구태의연하고 편협한 이기주의적 태도도 지극히 실망스러웠고
인격 살해에 가까운 음해, 인격 살해에 가까운 음해, 인격 살해에 가까운 음해, 인격 살해에 가까운, 인격 살해에 가까운, 인격 살해에 가까운, 인격 살해에 가까운 음해.
because I should be the captain. The people, I'll tell you what, one of the most pleasant things that's happened. Number one, the turnouts. Number two, in all fairness, the kind of receptivity, the polls, they've been amazing. But number three, the people are really smart. They get it. The people really get it. Much better than I ever thought possible. They get it. They know how crooked the system is. They know these reporters are crooked people, many of them. They're crooked people. They know it. So anyway, so we're seeing it. I have a question about the Supreme Court and border yes. security, but I also want you to ask you about something you said on Twitter this morning. Are we living in Nazi Germany? What were you driving at there? Do you have a problem with the intelligence community? And on the Supreme Court, what's your timeline? You said a while ago you were down to four. Have you conducted those interviews yet? What's your timeline for nominating? And on the border fence, it now appears clear U.S. taxpayers will have to pay for it up front. What is your plan to get Mexico to pay for it? I got it. You have any more? On the fence. It's not a fence, it's a wall. You just misreported it. We're going to build a wall. I could wait about a year and a half until we finish our negotiations with Mexico, which will start immediately after we get to office, but I don't want to wait. Mike Pence is leading an effort to get final approvals through various agencies and through Congress for the wall to begin. I don't feel like waiting a year or a year and a half. We're going to start building. Mexico, in some form, and there are many different forms, will reimburse us, and they will reimburse us for the cost of the wall. That will happen, whether it's a tax or whether it's a payment, probably less likely that it's a payment, but it will happen. And by the way, Mexico has been so nice, so nice. I respect the government of Mexico. I respect the people of Mexico. I love the people of Mexico. I have many people from Mexico working for me. They're phenomenal people. The government of Mexico is terrific. I don't blame them for what's happened. I don't blame them for taking advantage of the United States. I wish our politicians were so smart. Mexico has taken advantage of the United States. I don't blame the representatives and various presidents, etc., of Mexico. What I say is we shouldn't have allowed that to happen. It's not going to happen anymore. So in order to get the wall started, Mexico will pay for the wall, but it'll be reimbursed. Okay? Supreme Court judge. So, as you know, I have a list of 20. I've gone through them. We've met with numerous candidates. They're outstanding in every case. I'll be making the decision on who we will put up for Justice of the United States Supreme Court, a replacement for the great, great Justice Scalia. That will be probably within 2 weeks of the 20th. And it'll be a decision which I very strongly believe in. I think it's one of the reasons I got elected. I think the people of this country did not want to see what was happening with the Supreme Court. So I think it was a very, very big decision as to why I was elected. Morning about are we living in Nazi Germany? What were you driving at there? What are you trying to tell them? I think it was disgraceful that the intelligence agencies allowed any information that turned out to be so false and fake out. I think it's a disgrace. And I say that. And that's something that Nazi Germany would have done and did do. I think it's a disgrace. That information that was false and fake and never happened got released to the public. And as far as CNN going out of their way to build it up, and by the way, we just found out I was coming down, Michael Cohen is a very talented lawyer, he's a good lawyer in my firm. It was just reported that it wasn't this Michael Cohen they were talking about. So all night long, it's Michael Cohen. I said, I want to see your passport. He brings his passport to my office. I say, hey, wait a minute, he didn't leave the country. He wasn't out of the country. They had Michael Cohen of the Trump Organization was in Prague. It turned out to be a different Michael Cohen. It's a disgrace what took place. It's a disgrace. And I think they ought to apologize to start with Michael Cohen. Since you're attacking us, can you give us a question? Go since ahead. You're, no, Mr. President-elect. Go ahead. Mr. President-elect, go ahead. Since you are attacking no, our news not organization, you. Not you. Can you give us a chance? Your organization you are is attacking terrible. Our news organization. Your organization can you is terrible. Give us a chance Let's to go. Ask a question, sir. Go ahead. Sir, quiet. Can you state, quiet. Mr. President-elect. Go ahead. Can she's, you state she's asking a question. Don't be rude. Mr. President-elect, can you give us a question? Don't be you're rude. Attacking us. Can you give us a question? Don't be rude. No, I'm not going to give you a question.
I'm not going to give you a question. Can you stay categorically? You are fake news. Sir, go ahead. Can you state categorically that nobody... No, Mr. President-elect, that's not appropriate. 친박으로 앉기에 적극 나서셨다 이런 평가가 있었습니다. 짧게 여쭤보겠습니다. 단답 형식으로 질문을 드릴게요. 그 향후 집권하시면 친박계 인사들도 능력이 있다면 장 차관이나 요직에 발탁하거나 등용하시겠습니까? 집권하면요 그분들 전부 친홍계가 됩니다. 그거 친박계는 대통령 그 파면되면서 끝났습니다. 또 일부 핵심들은 그 이미 그 같이 대통령하고 탄핵을 받았습니다. 그렇기 때문에 일부 핵심들은 그거 다음 정부의 전면에 나서기가 어렵습니다. 그런데 나머지 분들은 집권을 하면 전부 국정 지지 세력이 되기 때문에 전부 홍준표 밑으로 다 들어오게 돼 있습니다. 네, 박근혜 전 대통령의 탄핵 과정에 대해서 질문드리겠습니다. 그 박 전 대통령 탄핵 과정에 대해서 민주주의가 아니라 민중재판이다. 그리고 박 전 대통령이 정치 투쟁에서 졌다. 이런 평가도 하시고 했는데요. 박 전 대통령에 대한 탄핵에 대해서 어떻게 규정을 하고 계신지 조금 자세히 설명해 주시죠. 저는 그 탄핵을 정치 투쟁으로 봅니다. 정치 투쟁으로 보는데 본질을 정치 투쟁에서 본질에서 졌다고는 저는 그래 봅니다. 박근혜 대통령이 탄핵의 가장 큰 원인이 되었던 뭐 최순실이한테 돈 줬다. 그거 자세히 들여다보면요. 박근혜 대통령이 최순실이한테 돈이 간 것이 아니라 K스포츠하고 미르재단인가 거기에 재벌한테 출연해달라고 요청을 했습니다. 근데 그 재산은 지금 그 재단에 그대로 다 있습니다. 그걸 최순실이가 들어묻거나 한 게 하나도 없어요. 그래서 그랬나 재판 과정에 공정한 재판을 하면 이 무죄라고 봅니다. 그래서 제가 이야기하는 것은 이 탄핵이 발생되는 과정을 보면 지난 공천 때 그 후유증으로 나 출발을 했다고 봅니다. 공천 때 그 당시에 심하게 대립을 이루었던 그 유승민, 그 김무성 그 두 분이 중점이 돼서 탄핵을 하고 뛰쳐나간 것이지 그래서 탄핵이 이루어졌고 또 헌법재판소 판결도 내가 어제 JTBC에서 자세히 이야기를 했는데 난 그 판결 보면서 참 내 귀를 의심했습니다. 과연 대한민국 헌법재판소가 저런 이유로 대통령을 탄핵할 수 있는가? 나는 대통령 편드는 거 아닙니다. 편드는 건 아닌데 사법적 심판이 그건 옳지 않다는 겁니다. 예를 들어서 청와대의 압수수색을 거부했다. 그걸 탄핵의 사유로 삼습니다. 두 번째 압수수색 거부할 수 있는 것은 형사소송법에 보면 국가보안시설에 대해서 압수수색은 거부할 수 있습니다. 두 번째, 대통령의 변명이 오락가락했다. 그거는 대통령이 피의자가 된 이상 피의자가 오락가락 변명을 하는 것은 자기 형사소송법은 권리입니다. 그걸 확정하는 게 재판입니다. 그리고 세 번째, 또 특검이나 검찰에 조사받으러 나가지 않았다. 조사받으러 안 나가도 돼요. 그게 형사소송법상 피의자의 권리입니다. 그러면 조사받으러 안 나가면 강제 수사를 해야죠. 그 절차가 있는데 그 세 가지 이유를 들어가지고 마치 이것이 대통령이 헌법 수호 의지가 없는 양 그래 판결하는 것을 보고 저희 헌법재판소 판결이 맞나? 마치 잡범들한테 마지막에 훈계를 하면서 네 왜 거짓말했나? 결론을 내면서 재판 끝나고 난 뒤에 훈계를 하면서 너 실형 가라. 너 반성하고 있으니까 집행유예 가라. 잡범들한테 훈계하면서 재판하는 그 꼴이다 이 말이에요. 그래서 내가 그거는 누차 이야기를 냈습니다. 이거는 헌법재판이 아니다. 민중재판이다. 촛불이 겁이 나니까. 또 문재인 후보가 탄핵이 안 받아들이지만 민중혁명을 하겠다고 했잖아요. 또 뭐라고 했습니까? 보수를 불태워버리겠다고 했죠. 이런 막말을 그 문재인 후보 하는 거 보고 겁이 난 겁니다. 그래서 내 이런 판결을 옳지 않다. 나는 절대 박근혜 대통령의 비판도 많이 한 사람입니다. 그래서 참 우리 우파 진영에서 내 비난도 많이 받고 있어요. 그렇지만은 옳고 그름은 분명히 국민들이 좀 아시고 그렇게 갔으면 좋겠다는 취지에서 내가 그런 이야기를 한 겁니다. 가정법적으로요. 지난해 12월 9일 날 국회 본회의장에 국회의원 신분으로 계셨다면 그 탄핵안에 대해서 반대표를 던지셨겠습니까? 저는
그 탄핵 사유가 나왔을 때 대통령이 이런 이야기를 했습니다. 4월달에 물러나겠다. 스스로 물러나겠다. 4월 말에 하야하겠다. 그 발표를 했을 때 그때 내 페이스북에다가 글을 썼습니다. 탄핵을 하게 되면 헌법재판소로 촛불과 반대 세력들이 다 몰려갈 것이다. 그건 민중재판이 된다. 민주주의를 부정하는 것이 된다. 재판도 시위대의 압력으로 진행이 된다면 이 땅의 민주주의는 사라진다. 그래서 대통령이 스스로 물러나겠다고 했으니 스스로 물러나게 하자. 그렇게 제안을 했습니다. 그렇게 제안을 했는데 만약 제가 국회에 있었다면 저는 탄핵 사유가 적절치 못하다. 탄핵 사유는요, 확정된 증거가 있어야 됩니다. 그 탄핵 사유에 나와 있는 거 보면 아직 재판 진행 중이에요. 재판이 끝나고 확정이 돼야지 탄핵 여부가 결정이 되는 것이지, 확정된 증거가 하나도 없는데 검찰이 기소장 내고 특검이 수사 결과 발표했다고 해서 그게 모두 유죄입니까? 그게 모두 유죄라면 그 재판이 필요 없죠. 확정된 증거도 없이 대통령을 끌어내려놓고 이제 구속까지 했다. 구속까지 했으면 공정한 재판이라도 받게 해줘야 옳지 않느냐. 만약 이게 야당이 되면, 1번, 3번이 되면 이 공정한 재판을 받게 하겠느냐. 내가 그런 이야기를 합니다. 거듭 이야기하지만은 나는 친박도 아니고 이명박 대통령이 있을 때 난 친이도 아닙니다. 이해창 총재 있을 때 이해창계도 아니었고 나는 독고다이로 살았습니다. 독고다이로 살았는데 내가 앉아서 내 힘으로 쭉 정치를 해온 사람입니다. 누구 편들어 본 일 한 번도 없습니다. 이분리를 떠나서 내가 그 생각하는 말을 국민 앞에 못 밝히는 일도 한 번도 없습니다. 그러면 그 방금 말씀을 하셨는데 후보님이 집권을 해야 박 전 대통령이 올바른 재판을 받을 수 있다. 공정한 재판을 네. 받을 수 있다. 네. 공정한 재판. 하나만 더 여쭤보겠습니다. 그 탄핵 반대를 주장했던 태극기 집회에 대해서 지지자들이 있었습니다. 또는 참석자들도 있었습니다. 그러니까 태극기 집회 참석자 또는 지지자들의 그 표심이 홍 후보님께 향할 것이다. 이렇게 확신하십니까? 저는 그 결국 태극기 집회에 참여하신 분들도 그게 꼭 그 탄핵에 반대했다 이렇게 다 보지는 않습니다. 이 나라 좌파 정권이 들어올까 싶어서 참 두려우니까 전부 태극기를 들고 대한문으로 몰린 것이죠. 그분들은 결국 이 나라 좌파 정권이 들어오지 않게 하려면 5월 9일날 어떻게 해야 될지 그건 저는 명확하게 판단하시리라고 저는 확신합니다. 그렇기 때문에 그분들이 뭐 다른 선택을 하고 나는 그렇게 보지를 않습니다. 네, 다음은 MBN 장광익 정치부장이 받아주시죠. 예, 저는 후보님의 이미지에 관한 질문들을 좀 드리겠습니다. 사과는 하셨지만 그 돼지 흉 문제에 대한 여전히 좀 남아 있습니다. 특히 그 여성들, 젊은 여성들을 중심으로 해서 이 이미지가 참 그 이렇게 좋지 않아졌다는 것은 사실인 듯 보입니다. 혹시 그 사과는 하셨는데요, 사모님이나 가족들은 뭐라고 그러십니까? 이 문제에 대해서. 저희 애들은 이거 다 알죠. 12년 전에 이미 제가 참여록을 썼으니까 거기 보면 그것뿐만 아니라 제가 60까지 내 인생을 살면서 잘못한 이야기를 썼습니다. 오바마 대통령이 미 대선에 나왔을 때 마약을 했다고 고등학교 시절에 고백을 한 참여록을 쓴 적이 있습니다. 미국 국민들은 그거 다 용서했습니다. 지도자가 거짓말하는 게 무서운 것이지 자기 잘못을 스스로 참여하는 것, 이거는 오히려 정직한 지도자라고 그렇게 이야기를 했습니다. 그 내용을 보면 제가 한 것도 아니고 그 당시에 서울상대, 아니 서울상대라고 하면 안 되지. S대 상대 학생들이 8명이 있었고 고대법대는 저 혼자 있었는데 그분들끼리 한 이야기를 옆에서 들었습니다. 근데 걔가 제가 그걸 못 말려서 말려야 되는데 못 말려서 내가 참 잘못했다 이렇게 또 누구한테 적발이 된 것도 아니고 내 스스로 잘못했다고 했습니다. 그랬는데 그걸 갖다가 마치 대선 때가 되니까 12년 전에 제 책에 썼던 내용을 그걸 마치 내가 성폭력범이나 되는 것처럼 그렇게 확대 재생산하고 하는 거, 내 사과를 몇 번 했습니다.
몇 번 했는데 그거 지금도 내가 잘못됐다고 생각을 합니다. 그 잘못된 그 행동이 한 가지뿐만 아니라 그 책을 보면 60가지가 나옵니다. 다른 59가지는 전혀 문제 안 삼고 그것만 딱 문제 삼으면 여성 표심에 좀 뭐 영향이 되겠다. 그러니까 집중적으로 문제 삼는 것인데 다시 한번 사과드리겠습니다. 저 그런 거 가지고 저를 매도하는 거는 그 18살 때 친구가 하는 것을 내가 막지 못해서 말리지 못해서 죄송하다. 그 이야기를 내가 수차례 말씀드렸습니다. 오늘 다시 말씀드릴 테니까 그거 좀 용서해 주시기 바랍니다. 예, 여론조사 잘 안 믿으신다고 그러시긴 하셨는데 저희가 여론조사를 하다 보면 꼭 빠뜨리지 않고 하는 여론조사가 있습니다. 후보들에 대한 호감도 그리고 비호감도 조사입니다. 비호감도 조사를 해보면 늘 1위가 홍준표 후보가 많이 나옵니다. 대체 국민들이 우리 홍 후보님한테 어떤 부분에서 비호감도를 느낀다고 생각하세요? 그게 비호감도 조사를 지금 기자분한테 지금 인식이 바뀌어 있는 게 갤럽 조사일 겁니다. 난 그 아주 악의적인 조사를 봅니다. 그래서 아마 그때 동아일보하고 같이 조사할 때는 비호감도 1위가 문재인 후보였습니다. 2위가 저였고 지금 어제 그 대구방송 비호감도 조사는 압도적인 1위가 문재인 후보입니다. 지금 거꾸로 돼 있는데 갤럽 조사한 게 그게 나는 그게 아주 악의적으로 조사한 거로 알고 있습니다. 그래서 그거 가지고 자꾸 질문하시는데 비호감도가 좀 있다는 것은 그만큼 극렬한 반대층이 있다는 겁니다. 지난번에 미 대선 때 트럼프 비호감도가 압도적으로 1위였습니다. 그렇지만 트럼프가 됐습니다. 압도적인 1위로 비호감도가 있어도 사실상 호감층들이 그만큼 결집을 하는 겁니다. 근데 다시는 그런 거 질문하지 마세요. 실제로 문재인 후보가 호감도, 비호감도 1위라는 거는 갤럽 조사하고 당시에 동아일보 조사하고 동시에 나왔습니다. 그런데 기자들은 꼭 보면 그때 동아일보 조사는 비호감도 1위가 내가 알기로는 문재인 후보입니다. 나는 한참 있다가 2위고. 근데 그걸 꼭 그 패널들이 종편에, 내가 종편 보면서 느낀 게 왜 종편이냐? 요즘도 보니까 종일 편파 방송한다고 종편을. 그래서 이 종편을 제가 만들었습니다. 예? 제가 만들고 내가 요즘은 종편 보면서 참 후회를 합니다. 그 당시에 그 종편 만들 때 그 법을 그 민주당 반대 무릎 쓰고 제가 만드는 법입니다. 그래서 좀 이제는 좀 평상심을 가지고 보도를 해 주셨으면 합니다. 예, 예. 네. 계속해서 질의 이어가겠습니다. CBS 김재덕 논설위원 시작해 주시죠. 네, 후보께서는 성완종 리스트 사건으로 이제 대법원 재판을 받아야 됩니다. 그 대통령이 당선되면 재판이 정지된다 이렇게 말씀하고 계시지만 대통령 임기 전에 발생한 사건은 불소추 특권의 대상이 아니다. 그래서 재판이 계속돼야 된다 이런 해석이 많습니다. 그리고 대법원도 주심을 대법관을 지정했고요. 8월 중에 선고가 내려질 걸로 이렇게 알고 있습니다. 후보께서 법을 너무 자의적으로 해석하시는 거 아닙니까? 법을 자의적으로 해석하는 게 아니라 그 사건은 법률심이기 때문에 법률적 쟁점만 봅니다. 그런데 내 사건은 이완구 종리 사건하고 달리 증거능력 전부 다 인정했어요. 이완구 종리 사건은 성완종의 그 메모하고 그 증거능력을 그 인정을 안 해서 무죄입니다. 제 사건은 보면 그 증거능력을 전부 인정다 했어요. 검찰이 제출한 증거 중에서 판단 안 한 게 하나도 없습니다. 그런데 사실관계로 무죄가 된 겁니다. 저한테 돈이 온 게 아니라 중간에서 떼먹었다. 그래가지고 무죄가 된 것인데 또 그 과정에서 항소심에서 돈 전달했다는 사람이 검사가 하도 시켜가지고 하도 보름 동안 부부하고 불러가지고 억박지르는 바람에 부득이하게 거짓말한 부분이 있다. 가장 중요한 부분에 거짓말했다고 실토를 냈습니다. 그렇기 때문에 제 경험상 그거는 대법원에서 유죄될 그 파기환송된 확률이 0.1%도 안 됩니다. 하다못해 내가 그 파기환송되면 내 누구처럼 내 자살할 수도 있다. 내가 그 소리까지 했습니다. 근데 그거 가지고 자꾸 시비를 거니까 내가 참 그렇네요. 그 재판이 진행돼도 무죄가 나올 거다 이렇게 확신하시는 거죠? 다음 무죄라고 확신이 안 되면 어떻게 대통령 선거에 나왔겠습니까?
그거는 난 성완종이를 몰라요. 내가 문재인 후보한테 물어봤어요. 아니, 내가 성완종이한테 엮였다고 자꾸 이야기했는데 당신은 그 민정수석이나 그거 하면서 성완종이 사면을 왜 한 정권에서 두 번이나 해줬냐? 그 사면할 때 내가 알기로는 맨 입으로 안 해주는 줄 아는데 그 맨 입으로 사면을 두 번이나 해줬냐? 그래 물으니까 답변을 못 하잖아요. 네, 그리고 경남도지사직을 이제 시한 3분 전에 사퇴해서 보궐선거를 아예 할 수 없도록 원천 차단하셨는데 경남도민의 참정권은 제안하면서 유권자들한테 표를 달라 이렇게 하시는 게 이율배반 아닙니까? 그 후보께서 본인 좌우명도 아마 뭐 뜻이 크고 기계가 크다 뭐 이런 사자성어를 좌우명으로 그 삼고 계신 걸로 알고 있는데 꼼수 사태, 몽리 사태 이런 비판 계속 이어지고 있습니다. 이 부분에 대해서 어떻게 생각하십니까? 그러면 지금 대선에 나온 국회의원 세 분은 왜 사퇴를 안 합니까? 안철수 후보는 보궐선거 이분에 없애기 위해서 5월 9일 이후로 사퇴를 했습니다. 그렇잖아요. 4월 9일 이후에 사퇴를 했어요. 그럼 유승민 심상정이는 왜 사퇴를 안 합니까? 나는 임기가 1년 2개월밖에 안 남았어. 이걸 제대로 선거를 하려고 하면 경남도에 줄사태 파동이 있습니다. 그렇게 해서 선거 비용이 한 300억을 지방비가 들어가야 됩니다. 그래서 내가 선거 비용을 내가 그 고생고생해서 땅 한 평 안 팔고 3년 6개월 고생을 해서 경남도 빚을 제로로 만들었습니다. 지금 아마 광역단체가 빚 없는 광역단체가 지금 아마 사상 최초로 경상남도가 빚이 한 푼도 없습니다. 재정건전화를 했어요. 그 재정건전화를 하고 청렴도를 14위 하던 걸 1등으로 만들어놨습니다. 그건 경남도를 전부 깨끗하게 다 만들어놨는데 내가 그 앉아서 열흘 정도 먼저 사퇴를 했으면 내 대선운동을 열흘 더 할 수 있었어요. 그런데 내 대선운동을 포기하더라도 우리 도민들한테 내 300억을 부당하게 쓰는 것을 막아야 되겠다. 그렇게 해서 내 사퇴를 안 한 것인데 나는 심상정 후보나 유승민 후보도 사퇴를 내야 된다고 봅니다. 그 사람들은 임기가 지금 3년 이상 남았어요. 3년 이상 남았는데 자기들은 사퇴 안 하고 그 선거 떨어지면 또 국회의원 계속 해먹으려고 하는 거 아니에요. 그게 그 정당합니까? 그리고 안철수 후보도 그래요. 자기가 하려면 노원에 내년 그 4월 돼야 지금 보궐선거를 합니다. 그럼 1년 동안 국회의원이 없는 거 아니에요. 그럼 자기가 사퇴하려면 4월 9일 이전에 했어야죠. 자기도 보궐선거 이거 5월 9일 날 안 하려고 사퇴 늦게 했잖아요. 그런 식으로 자기들 좀 비난해야지. 왜 도민의 아까운 그 세금을 갖다가 그 1년 2개월짜리 도지사 그 뽑는 거 내 이거 출마하기 전에 도의 모든 중요 정책을 1년 2개월 동안 중요 정책을 다 결정해 주고 나왔어요. 이제는 직무대행자가 하면 그 새로운 결정할 게 없습니다. 그런데 나보고만 자꾸 꼼수 사태 그게 언론이 그 많이 기울어져 있다는 것도 바로 거기에서 내가 기인한다고 봅니다. 왜 나머지 세 사람을 사퇴시켜야지. 저는 사퇴했잖아요. 사퇴했으니까 나머지 두 사람 사퇴하라고 하세요. 네, 한 가지만 더 질문 드릴게요. 그 숨어있는 보수표가 결집하면 대선에서 이길 수 있다고 이렇게 말씀을 하시는데 만약에 대선에서 패배하면은 책임론에서 자유로울 수는 또 없습니다. 만약에 대선에서 패배하시면은 정계 은퇴하겠다 이렇게 이 자리에서 선언하실 생각 없으십니까 혹시? 문재인 후보가 대선에서 지고 정계 은퇴를 했어요. 하고 또 광주의 표심 그 자기가 안퇴 안 오면 지금 정계 은퇴하겠다. 문재인 후보 정계 은퇴 발언을 다섯 번이나 했습니다. 그런데 지금 대통령 후보 나와서 뛰고 있잖아요. 정계 은퇴라는 게 지금 이 자리에서 제가 한다고 해서 그 약속 지켜지리라고 보십니까? 그리고 무너진 정당 가지고 지금 악정고투를 하고 있는데 내한테 무슨 책임을 묻겠습니까? 홍준표 아니면 자유한국당에서 이런 대선 끌고 나갈 수가 없습니다. 제가 그래도 보궐선거에는 자신이 있는 사람입니다. 2001년도 동대문 보궐선거로 내 국회로 다시 돌아왔고 2012년도 경남지사 보궐선거로 내 다시 돌아왔습니다. 이번 대통령 선거도 보궐선거입니다. 짧은 기간 내 판을 뒤엎을 수 있는 사람은 대한민국의 홍준표만큼 그런 능력이 있는 사람은 없습니다. 지금 짧은 시간 내에 지금 다 뒤엎어 놨습니다. 오늘 토론 나오고 나면 아마 판도가 더 바뀔 겁니다. 선거 막판에
홍준표 후보께서 어느 정도 의미 있는 지지율을 확보하고 그리고 문재인 후보가 1등을 하는데 안철수 홍준표 후보와 안철수 후보가 단일화를 해서 예를 들어서 안철수 후보로 단일화로 되면 안철수 후보가 승리한다라고 할 때 보수층에선 홍준표 당신 좀 물러나시오 이런 요구가 쏟아질 수도 있습니다. 그런 경우에 어떻게 하시겠습니까? 그럼 거꾸로 질문을 내 한번 해보겠습니다. 선거 막바지 가갖고 내가 안철수 후보보다 집권을 할 가능성이 있다. 문재인 후보의 대항마, 좌우 대결의 대항마가 된다. 그렇게 할 때 안철수 후보한테 물어봤습니까? 물어본 일이 없죠. 그러니까 선거라는 거는 대선은 특히 대한민국 대선은 절대 이대로 흘러가지 않습니다. 출렁입니다. 출렁일 때 그 파도를 누가 타느냐? 거기에 마지막 선구처가 있습니다. 노무현 후보가 3위하다가 갑자기 1위로 뛰어 올란 것은 그는 불과 선거 2주 전입니다. 2002년도 한번 보시죠. 지금 우리 본부장께서 지금 묻는 그 취지는 나보고 들어가라는 건데 그 한국 보수 적통의 후보가 들어가고 지금 보수인지 진보인지도 모르고 좌우에 양다리 것도 걸쳐놓고 가래 걸쳐놓고 다리 걸쳐놓고 있는 그 후보한테 양보하라. 그거는 난센스죠. 그 질문 자체가. 거꾸로 안철수 후보한테 왔을 때 홍준표가 만약 세지면 양보할 용이 있는가 그렇게 물어본 일이 있습니까? 물어보지 않았지 않습니까? 근데 굳이 나한테 그런 걸 물어보는 거는 그건 또 무슨 의도로 물어보는지 내가 이해하기 어렵네요. 이 관음 토론회에서 저희는 묻는 사람이고 후보로 초청되신 분은 대답하는 사람입니다. 저희는 여러 가지를 물을 수가 있습니다. 질문의 의도를 가지고 말씀하시는 거는 아니 그렇죠. 여러 가지 물어볼 수가 있는데 갑을 관계로 상징하고 물어보는 거는 적정하지가 않죠. 상대방도 입장이 있는데 지금 세상이 1인 미디어 시대입니다. 1인 미디어 시대인데 언론 입장에서는 무조건 내가 갑이다. 너는 묻는 대로 답해라. 이렇게 말하는 것도 그것도 옳지가 않습니다. 그러니까 물음을 좀 주실 때 어떤 물음도 좋습니다. 그런데 상대방의 입장을 고려해서 정반대의 경우도 생길 수 있다. 그런 거 생각하고 물어주셔야죠. 그렇지 않습니까? 막말 또 다소 가벼운 언행 보수로서 품격이 없다 이런 지적이 계속 나오는데요. 거기에 대한 입장은 어떠십니까? 내가 막말한 거 한번 대보십시오. 어떤 말은 막말은? 뭐 여러 가지 있죠. 뭐. 아니 말씀하세요. 죽자 시리즈 뭐 예를 들면 예? 죽자 시리즈라고 들어. 그러면 이수진 장군이 사적생 그것도 막말이네. 뭐 이수진 장군이 생적사 사적생 뭐 그 이야기한 것도 죽자는 이야기 아닙니까? 그것도 막말이네. 노무현 대통령 자살했다. 그 팩트지 않았습니까? 그걸 갖다가 참 제가 이런 말을 냈으면 막말 시비가 안 났을 거예요. 서거하셨다. 그 말 했으면 절대 막말이라고 안 했을 거예요. 그래서 그 뒤로부터 내가 그 막말이라고 하도 그러길래 죽자. 아니 그게 왜 막말입니까? 이수신 장군 말씀하신 것도 막말이고 저는 뭐 말만 하면 시비를 걸어요 또. 아니 뭐 저기 유승민 후보한테 뭐 이정희 보는 것 같다. 또 심상정 후보에게 어차피 안 될 후보. 공개석상에서 이렇게 말씀하시는 건 이제 막말로 비춰지는 거죠. 나도 죽었는 막말 들었습니다. 그날 뭐라고 했습니까? 파렴치하다 이런 소리 안 했습니까? 꼼수 사태 가지고 자기는 사태도 안 하고 자기는 뻔뻔스럽게 내가 그래도 내가 막말이라고 이야기 안 했습니다. 그리고 이정희 같다. 내가 보기에 이정희 같아요 하는 짓이. 그거 아마 동의하는 국민들 굉장히 많습니다. 그래 다음부터는 내가 이정희라고 이야기 안 하고 또 할 말이 따로 있습니다. 자꾸 나한테 찍고 대들면 내 할 말이 좀 있습니다. 그럼 다음에는 이정희를 이정희라는 말은 막말 아니죠. 내 막말한 게 있으면 그러니까 후보님의 그런 언행이 장점도 저는 있다고 생각을 하는데 이 대통령으로서 대통령이 되신 다음에도 혹시 그런
그 옛날에 사실 막말이면 노무현 대통령께서 제일 심했죠. 대통령 짓 못해 먹겠다. 그 다음에 노무현 대통령 계실 때 막말이 얼마나 많았습니까? 보수는 저거는 어떻게 무슨 짓을 해도 보수는 뭐 어떻다. 노무현 대통령 막말이 제일 심했죠. 그때 언론에서 대통령 품격을 이야기한 일 있습니까? 많이 했죠. 그때. 그렇게 많이 이야기하면 안 되죠. 그때 그런 식으로 매도를 하면 안 되고 어떻게 보면 가장 전달하기 쉬운 서민의 소위 말하자면 평균적인 시중의 말로 이야기하는 것을 그걸 막말로 매도를 하고 난 대통령이 되면 위선을 안 부리겠습니다. 위선 부리고 어떻게 가식적인 말하고 난 그런 거는 살아보지 않았습니다. 지도자한테 중요한 것은 그것이 아니고 거짓말해서는 안 된다는 겁니다. 거짓말하는 지도자가 정말 이거는 문제가 되는 닉슨 같은 지도자지 지도자의 말의 품위를 따져가지고 말의 품위는 굳이 말라 하면 외교관 만날 때 외국 정상들과 이야기할 때는 품위를 지켜서 해야 되겠죠. 그러나 국민들한테 이야기할 때는 평균적인 언어로 쉬운 말로 그렇게 이야기하지 그걸 갖다가 아주 국민들한테 고담 준론을 이야기하는 것은 저는 아니라고 봅니다. 그래서 내가 유순열 기자님 충고를 깊이 새겨들고 집권하면 내가 조심하겠습니다. Wir haben das deutsche Volk ja nicht gezwungen. Es hat uns selbst beauftragt. Wir haben das deutsche Volk ja nicht gezwungen. Es hat uns selbst beauftragt. Unnötig viel Nachtgewand, das ist jetzt nicht mehr nötig. Bis gleich. Herr Minister. Frau Junge, nachher kommt meine Frau mit den Kindern. Bitte seien Sie so gut und nehmen Sie meine Familie in Empfang. Ich danke Ihnen. Brigadeführer, was kann ich für Sie tun? Herr Minister, die Russen schießen ihre Männer vom Volkssturm ab wie die Hasen. Diese Männer haben weder Erfahrung im Häuserkampf noch geeignete Waffen. Was diesen Männern an Kampferfahrung und Waffen fehlt, gleichen Sie aus mit Ihrem glühenden, bedingungslosen Glauben an den Enzi. Herr Minister, wenn Sie diese Männer nicht bewaffnen können, dann können Sie nicht kämpfen. Sie sterben sinnlos. Ich kann kein Mitgefühl empfinden. Ich wiederhole, ich kann da kein Mitgefühl empfinden. Das Volk hat dieses Schicksal selbst gewählt. Ja, das mag für manche Leute eine Überraschung sein. Geben Sie sich keine Illusionen hin. Wir haben das deutsche Volk ja nicht gezwungen. Es hat uns selbst beauftragt. Jetzt wird Ihnen eben das Hälschen gut. Trump has been saying that he will run for president as a Republican, which is surprising since I just assumed he was running as a joke. Do it. Do it. Look at me. Do it. I will personally write you a campaign check now on behalf of this country, which does not want you to be president, but which badly wants you to run. This man has got some momentum, and we better be ready for the fact that he might be leading the Republican ticket next. I know you don't believe that, but I want to go on. Sorry, which Republican candidate has the best chance of winning the general election? Of the declared ones right now, Donald Trump. Thank you.
Mr. Trump, to answer your call for political honesty, I just want to say you're not going to be president, all right? It's been fun. President Obama will go down as perhaps the worst president in the history of the United States! Exclamation point. At real Donald Trump. At real Donald Trump. At least I will go down as a president. I think this is going to be really the beginning of the end of Donald Trump. It is likely to be the beginning of the end of Donald Trump sitting atop the GOP field. You wrote that this is the beginning of the end for Donald Trump. There's just no way to win if you over half the population doesn't support you. Talk about the biggest loser. Isn't that a show on NBC? He could end up being the biggest loser. There's a possibility, Nancy, that he could win. No, he's not going to win. It's impossible. He's not going to win. He is not going to win. Don't worry about that. Hillary Clinton only two away from 270 electoral votes. Let's say the Clinton campaign is feeling fantastic about Nevada. Let's give her that for a moment. You heard Jeff Zeleny say they're feeling really good about Florida. This is where we stood coming into the night. 268 to 204. So clearly an advantage for Secretary Clinton. Donald Trump has won the state of Arkansas. Fox can also project that Donald Trump will win the states of Kansas, North Dakota, South Dakota, Texas, and Wyoming. And we are about to make a major call. Fox News Decision Desk is now projecting that Donald Trump has won the state of North Carolina, projecting that Donald Trump will win the state of Utah. A victory for Donald Trump in Ohio can be called by the Fox News Decision Desk at this point. Iowa will go to Donald Trump. Donald Trump has won the state of Wisconsin. Donald Trump will win the state of Florida. The Fox News Decision Desk has called Pennsylvania for Donald Trump. This means that Donald Trump will be the 45th president of the United States. 하지만 이분은 매일 황당하고 엉뚱한 발언으로 이슈메이커를 자처하며 자신의 이름을 널리 알리고 있는데요. 바로 미국 대선의 공화당 경선 후보 도널드 트럼프의 이야기입니다. 하지만 트럼프 후보의 황당 발언은 같은 공화당 안에서도 논란이 커 당이 분열 직전의 위기를 맞고 있습니다. 이 방송의 대선 예측 프로그램에 따르면 힐러리의 당선 확률은 한 주 전 78%에서 지난 7일 91%로 급상승했습니다. 당선이 우세하다는 전망에 이틀째 상승했습니다. 뉴욕 증권 거래소에서 다우지수는 어제보다 0.4% 상승한 18,332.43에 거래를 마쳤습니다. TV 토론이 있었는데요. 역시나 민주당 힐러리 클린턴 후보가 승리한 것으로 나타났습니다. 미국 CNN 방송이 토론 직후 여론조사를 진행했습니다. 응답자의 52%가 힐러리를 승자로 꼽았고 공화당의 대선 후보인 도널드 트럼프를 승자로 택한 응답자는 39%에 그쳤습니다. 독특한 헤어스타일에 심술 부리듯 조롱하는 표정. 두 사람 모두 과대포장하는 것을 즐기고 둘 다 아버지로부터 유산을 물려받았습니다. 트럼프는 엄청난 재산을, 김정은은 국가를 받았습니다. 미국의 대표적인 여성 패션 잡지인 베네티 페어가 도널드 트럼프 미 공화당 대선 경선 주자와 김정은 북한 국방위 제1위원장의 공통점을 분석한 기사를 내놓았습니다. 두 사람이 외모와 표정, 발언, 통치 스타일까지 공통점이 많다는 겁니다. 인종차별적 막말과 극단적인 국익 우선 발언을 일삼아온 트럼프. 뉴욕타임스가 트럼프 공약에 대해 1930년대 독일의 히틀러와 이탈리아 무솔리니 등 파시스트의 주장과 유사하다며 이례적인 비판 기사를 내놨습니다. 홀로코스트 생존자이자 안네 프랑크의 입양자매인 에바 슈로스도 트럼프를 히틀러에 비유했고 교황에게 쏟은 막말 공세가 내일 치러지는 공화당 세 번째 경선에 어떤 영향을 미칠런지 김상민 기자입니다. 프란치스코 교황이 미국과 멕시코 국경에 장벽을 세우겠다는 도널드 트럼프의 반이민 정책에 일침을 가했습니다. Una persona que pensa soltanto in fare muri sia dove sia e non fare ponti non è cristiano. 전 대표님도 이런 얘기 들은 적 있죠? 나 지금 대부분 다 그렇게 생각을 하고 있죠. 지금 힐러리가 유리하다라고 아니, 얘기해요. 지금 대한민국 국민들은 네. 한국 언론 보도만 보고 네. 힐러리가 이미 당선됐다고 대부분 생각을 하고 있을 겁니다. 그러면 이거는 어떠세요? 지금 어떻게 될 것 같아요?
저는 솔직히 트럼프가 거의 이기는 게 거의 확실시 되고 있지 않나 저는 그렇게 보고 있어요. 다들 꽤 많은 이 전문가들이 네. 그러니까 CNN 언론사가 아니라 네. 대통령 선거를 오랫동안 마친 사람들이 트럼프가 된다고 얘기를 많이 하죠. 아 그러면 변 대표님이 볼 때는? 단순해요. 이게 어려운 문제가 아니에요. 이게 쉬운 문제인데 얘기를 안 하는 겁니다. 이게 네이건 때보다 더 많다. 이 숨은 지지층이. 그러면 실제 선거에서는 뒤집어질 수 있다. 지금 오늘 당시 오늘 LA타임즈 조사가 0.1%로 트럼프가 앞섰는데 0.1%? 그러니까 이게 네. 사실 박빙이란 말이에요. 네. 그러면 10에서 15% 이상 앞선다는 거죠. 트럼프가. 그러면 지금 왜 앞선다고 생각하세요? 이제 우리가 그 왜를 얘기해야죠. 그러니까 이제 대한민국 국민들은 한국 언론 보도만 보면은 네. 왜 트럼프가 미국의 이 중산층 서민의 절대적 지지를 바꾼지 파악이 안 될 거예요. 근데 지금. 아이러니해요. 네, 왜냐하면 그래서 이번에 미국 대선에 눈여겨볼 부분은 어느 쪽이 더 투표를 열심히 하는가. 그 부분에는 트럼프 지지자가 투표를 더 강하게 하겠다라는 의지가 힐러리 지지자보다 한 10% 이상 더 나온다라는 이야기가 있고요. 부동층에서도 트럼프를 지지하겠다, 공화당을 지지한다는 사람이 더 많다고 지금 나오고 있습니다. 그렇기 때문에 힐러리는 공연히 앞서간다고 이렇게 춤만 추다가 나중에 이제 실제로 곤혹스러운 상황을 초래할 가능성이 매우 높다고 보고 있습니다. 이 시대의 전쟁은 베트콩 여성 운동가 출신인 응오바 타인 등은 자유언론은 공산주의를 선전할 수 있는 정치적 표현의 자유가 보장돼 있는데 티우 정부가 부당하게 이를 억압하고 있다고 비난했다. 그러자 월남 언론들은 이 주장이 옳다고 옹호하고 나섰다. Everyone have assured me that U.S. 이에 정부는 언론의 이적 행위를 다스리기 위해 법률안을 만들었다. 그러자 언론인들은 언론 탄압이라며 데모를 벌였다. 그리고 베트콩의 공세가 심해져 학생들을 징집할 수 있는 병역법을 제정하자 학생들은 군대를 안 가겠다고 데모를 벌였고 종교인들 역시 시국선언문을 발표하고 대대적인 시위에 가담했다. 선거 때마다 국론의 분열은 더해가고 반정부 운동은 더욱 가열되어 갔다. 사이공연은 애국을 표방하는 100여 개의 좌익단체와 통일운동단체들이 난립하며 사회 혼란을 부추기기 시작했고 수십 개의 언론사가 양산되어 베트남의 좌경화 공작에 앞장섰다. 그리고 이들에 대한 수사는 소위 양심적인 반전, 민주, 평화 세력에 대한 탄압으로 매도당했다. 군사적으로 봐서는 압도적으로 열세인데도 불구하고 말하자면 수리바를 신고
그 맨발로 이렇게 쳐내려왔지만은 승리할 수 있었다는 것은 그 간첩 활동, 그러니까 독립궁에서 티우 대통령이 그 작전회의를, 내각 작전회의를 갖다가 전시 내각 작전회의를 한 다음에 바로 돌아서서 한두 시간 만에 그 작전회의 내용이 말하자면 북부 월맹에 보고되는 그런 처지였어요. 야당 지도자 주홍딘 주는 차점으로 낙선하였다. 동족 상잔의 전쟁에서 시체는 쌓여 산을 이루고 있다. 우리 조상이 외세를 끌어들여 동족끼리 피를 흘리는 모습을 하늘에서 내려다보며 얼마나 슬퍼하겠는가. 월맹과 대화를 통해 얼마든지 협상이 가능하다. 평화적으로 남북 문제를 해결하겠다. 주홍딘 주의 이 같은 연설은 반전 반미 여론을 자극했고 국방과 안보를 강조하는 사람들을 전쟁에 미친 사람으로 만들었다. 주홍딘 주, 그는 바로 월맹의 간첩이었다. 주홍딘 주만이 아니었다. 티에우 대통령의 특별보좌관이었던 후이융 반종과 정치 고문이었던 후응옥야 등 대통령 측근들까지도 호치민의 지령을 수행하는 간첩이었다. 수많은 월맹의 간첩들이 각계각층에 침투하여 활동한 사실이 드러나 세상을 놀라게 했다. 사이공 함락 당시 뉴욕 헤럴드 트리븐 특파원이었던 팜 수아나는 정보기관 최고 책임자였던 친척을 이용하여 50여 회에 걸쳐 핵심 군사정보를 월맹에 넘겨줬다. 군대 역시 간첩의 소굴이었다. 팜 응옥 타오 육군 대령은 직위를 이용해 베트콩 조직의 재정비를 도왔고 여러 차례 쿠데타를 일으켰으며 심지어 응엔 타인 중 공군 중위는 1975년 4월 월맹을 공습하기 위해 출격했다가 사이공으로 진로를 바꿔 월남 대통령궁을 폭격하고 월맹으로 달아났다. 언론과 출판의 자유라는 미명하에 베트남의 1급 기밀이 공식 석상은 물론 일반 시민, 심지어 월맹군의 귀로 전해졌습니다. 월맹군은 구정공세 이후인 1968년, 69년에는 미군의 폭격 계획을 미리 알고 도망쳤으며 미군 연대급 작전 계획을 입수해 이들을 정글로 유인해 힘들이지 않고 전멸시켰습니다. 전선의 군인들이 자유민주주의를 지키기 위해 공산주의와 싸우며 죽어가고 있었지만 국민들의 안보 의식은 희미했습니다. 치열한 전쟁 중에도 좌파 언론 매체들은 월남인들이 월맹인들과 손을 잡거나 어깨 동무를 하고 노래 부르는 장면 등을 감격적인 모습으로 그려 월남 내 반전 여론을 부추겼습니다. 오히려 공산주의를 지지할 수 있는 자유를 달라고 외쳤습니다. 이는 월맹의 정치적, 심리적 공작이 오랜 시간 동안 월남 국민 속으로 소리 없이 스며든 결과였습니다. 이런 월맹의 대월남 무력화 선전선동은 주로 남부 베트남 공산당에 적극 협조하고 있던 작가, 연예인들로 구성된 문화예술위원회를 통해 은밀히 지속됐습니다. 그들은 허위 사실을 날조한 선전물로 반미, 반전, 징병제 반대, 베트콩 협력 등을 선동하고 같은 민족끼리 총뿌리를 맞대고 싸우지 말자고 선전했습니다. 월남은 무력전쟁 이전에 펼쳐진 정치적 심리전에서 지고만 것입니다. 1968년 1월 30일, 월맹은 베트남인들의 퇴퇴, 구정을 기해 대규모 기습 공격을 감행한다. 남부 베트남의 5개 주요 도시와 36개 지방 중심 지역을 공격했다. 구정의 느슨한 분위기와 명절 민족 대이동의 혼란을 틈탄 기습 공격이었다. 월맹과 베트콩의 동시다발적인 공격으로 미국 대사관이 일시 함락되고 미군의 캐산기지가 큰 피해를 보기도 하였다.
그러나 결과는 월맹의 막대한 군사적 패배를 가져온 자살적 공세로 끝이 난다. 이 대규모 공세로 베트콩은 많은 간부들과 약 4만이 넘는 병력을 잃게 된다. 기대했던 남부 베트남 주민들의 대규모 소요 사태도 없었다. 하지만 예상치 못한 변수가 있었다. 바로 언론의 과장 보도였다. 결국은 이기는 전쟁이다 하는 것을 선전하기 위해서 테투 공세를 했다고 봅니다. 그러니까 테투 공세를 할 때는 완전히 전세가 월명의 패보로 끝나는 것처럼 이렇게 보였어요, 분위기가. 그러니까 그것을 심리전으로 만회하기 위해서 독립궁 앞에까지 쳐들어갔던 겁니다. 그래서 테투 공세에서 월남 그 연합군의 어떤 심리적인 장병들한테 뭐 엄청난 그 심리적인 사기 재화를 가져왔어요. 그것이 월남전의 그 말하자면 그 자유 월남이 패배한 하나의 분수령이 되지 않았나 이래 봅니다. 네, 심리전에서 승리한 거예요. 미국인들은 TV를 통해 베트콩에 의해서 잠시나마 미국 대사관 일부가 점령당하고 미군 시체들이 뒹구는 장면을 지켜보며 패배할지도 모른다는 심리적 위축감이 팽배하게 되었다. 미국과 국제사회 여론은 크게 악화되고 존슨 대통령은 1968년 3월 31일 월맹의 평화협상을 지휘하고 폭격 중지를 선언한다. Tonight I have ordered our aircraft and our naval vessels to make no attacks on North Vietnam. Except in the area north of the demilitarized zone where the continuing enemy buildup directly threatens Allied forward positions and where the movement of their troops and supplies are clearly related to that threat. 구정 대공세로 월맹은 군사적으로 큰 피해를 입었지만 이를 반전 여론 확산의 기회로 이용함으로써 정치적, 심리적 대승리를 거두었다. 월맹의 구정 대공세는 잘못된 언론 보도가 어떤 영향을 미치는지 잘 보여주는 사례입니다. 월맹은 월남의 언론을 활용해 국제사회의 반전 여론을 조성하기 위한 심리전도 전개했습니다. 이것이 전 세계로 방송된 베트남전의 모습입니다. 베트남 전쟁의 잔인한 장면과 전쟁 상황은 여과 없이 방송됐고 이곳을 본 미국의 젊은이들은 반전 시위를 벌였습니다. 월맹은 월남과 미국의 언론 덕택에 손가락 하나 까딱하지 않고 월남에서 미군을 철수시킬 수 있었습니다. 월맹에 포섭된 민간인들은 외국의 종군 기자들에게 미군과 한국군이 양민을 학살했다는 소문을 퍼뜨려 이들의 사기를 저하시켰습니다. 베트콩이 후에시 양민 4천 명을 학살한 사실이나 월맹군의 무차별 공격으로 피난 중인 민간인들이 처참하게 목숨을 잃은 사실은 보도하지 않았습니다. 오히려 미군과 한국군이 양민 학살의 죄를 뒤집어 써야 했습니다. 사실상 월남 좌파 언론들은 미군, 한국군 등 연합군이 적이라고 방송한 것입니다.
여론조사와 당원 조사 설문 내용을 보면 사실상 무공천을 철회하는 데 무게가 실렸던 게 아니냐는 지적이 나오고 있습니다. 정병화 기자가 보도합니다. 새정치민주연합이 실시했던 설문 문구입니다. 대선 때 여야 후보들이 다 공약했었는데 새누리당은 지키지 않았다. 새누리당은 공천을 하는데 새정치민주연합은 안 하면 불공정한 선거가 된다는 내용을 담고 있습니다. 사실상 무공천 철회를 유도하기 위한 의도가 아니었느냐는 지적이 나옵니다. 선거에서 불리할 수 있는 환경을 강조했기 때문에 응답이 영향을 받을 수밖에 없는 그런 조사의 성격을... 결과에 대한 논란도 있습니다. 오차 범위가 플러스 마이너스 3.1%포인트인 여론조사에서 무공천 찬성이 불과 0.5%포인트만 앞서 의미를 두기 힘든 결과라는 게 전문가들의 견해입니다. 당원조사도 총 35만 2천여 명 가운데 25.5%인 8만 9,800여 명만 조사에 참여해 총의가 제대로 반영됐는지 의문이 남았습니다. 다차원적인 여론을 하나의 질문으로 이제 그 묻는 과정에서 여론을 이제 종합적으로 파악하기에는 좀 문제가 있지 않았나. 새정치민주연합은 소모적 논쟁을 끝내기 위해 이런 문제를 감수했다고 설명했습니다. 사전에 0.1%라도 우세하게 나온 답변을 인정하기로 했던 사안입니다. 공정한 조사를 위해선 시간이 걸리더라도 더 정교하게 조사했어야 했다는 지적과 함께 당내 일부에 반발이 있는 등 논란의 불씨가 남아있습니다. So it's not really a survey. It's really a what we call a negative advocacy phone call. 그리고 일반적이고 아주 지루한 질문을 몇 가지 합니다. 그러다가 중간에 슬쩍 이런 질문을 하는 것이죠. A 주지사가 아동 성추행범이라고 밝혀진다면 그래도 그를 지지할 겁니까? 아, 지금 그렇다는 건 아니고요. 만약에 그렇게 밝혀진다면 말이죠.